সবাইরে জানাই ঈদ মুবারক। তুমি একবার শুনলাম কোন দেশো যারায়? না, আমিও তো ইউরোপ থাকি, মাংস খুঁজা লাগে না, ঈদর দিন ইটা ফুর্তির আবেশে লই, কিতা বা? জি, জি। ইটা একটা মানে ফুর্তি। ইংলিশ পারইন নি? একটু ইংলিশ কইন। You not for mind everything for, anyhow, but I want something for. ও, শাবাশ। শাবাশ। Hey guys, assalamu alaikum. It's me Boy Toppu Official and welcome to my another vlog. So guys, সবাইরে জানাই ঈদ মুবারক। তো সবার ঈদ আশা করি ভালা কাটবো। And এখন আমরা যাইমু নামাজো, এমনিতেই লেট অই গেছে। তো আজকের ব্লগটা আশা করি ভালা অইবো। সবাই লগে থাকউক্কা আর এনজয় করউক্কা। সো গাইজ, আমরার লগে আছইন আমার ভাইগনা তালহাত। কিতা করো মামা, ভালা আছো নি? জি। তো এখন আমরা কই যাইমু? আর ঈদর নামাজো। আর অউ আছইন আমার আরক ভাইগনা, তো ভাইগনা ঈদ মুবারক। মুবারক। তো এখন আমরা কই যাইমু? নামাজো। তো আর নামাজ তো নাই মাতিব, এমনিতেই লেট। So guys, ঈদর নামাজ পড়ি আওয়ার পরে, কুরবানি উরবানি অওয়ার পরে আমরা একটু বইয়া আড্ডা দিছি। তো আর একবারে বিকালে ব্লগটা স্টার্ট করমু, তো দেখা অইবো বিকালে। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। যারা যারা ভিডিও দেখরা অবশ্যই like, comment, share করবা। Comment, like, share. Tapu আহমেদ। তপু অফিসিয়াল। আসসালামু আলাইকুম। আপনারা আমরা ভিডিও করি। আমরা নামাজ পড়ি আইছি। তুমি কও like, comment, share করতা। Like, comment, share করিও। তপু official. Tapu official like, comment করবা। আমার আইডিতে লাইক, কমেন্ট করবা। আর তুমি লাইক, কমেন্ট করবা ইনতে। ভালা থাকিও, subscribe. Hello, bye bye. মামু এবং রাহাত আইরা সাইকেল লইয়া। মামু, আত তুলা দিয়া একটা টাটা দেও। ও মামু, আত তুলা দেও, আত তুলা দেও, এক আত দি ধরি আত তুলা দেও। ও, নেতা লাগের। তো গাইস, সকালে ব্লগ করার পরে আমরা ঘুমাই গেছিলাম, তো এখন ঘুম তনে উঠছি, তো এখন আমরা একটু ঘুরাঘুরি করবো। তো এখন যাইমু আমরা গলফ মাঠ, তো লগে থাকউক্কা আর এনজয় করউক্কা, আর গলফ মাঠো যাওয়ার রাস্তার ভিউ। So guys, ইতিমধ্যে আইছি আমরা গলফ মাঠো। তো গলফ মাঠো এখনো ঢুকছি না। তো আমরার লগে আছে আমরার ভাইগনা তালহা। তো তোমার কিলা লাগে গলফ মাঠো যে আইছো মামা? ভালা লাগে। তো এখন আমরা গলফ মাঠো ঢুকি যাইমু। Let's go and আজকের ব্লগটা আশা করি ভালা অইবো। ইতিমধ্যে আমরার দৌড় প্রতিযোগিতা অইবো, তো দেখি কে জিতে। ইনোর মাঝে কার জিতার সম্ভাবনা আছে, তোমরা কও চাই। আর তুই দৌড় প্রতিযোগিতা করতে নানি? এখন এখন আমরার দৌড় প্রতিযোগিতা অইবো, সব রেডি নি? তুই আগে নাম, তুই আগে নাম। ওকে, আমি 1, 2, 3 কইমু, তোমরা দৌড় দিও, হ্যাঁ? 1, 2, 3। তালহা, তালহা, তালহা আগে নিকে দৌড় দিছে। লিমন। লিমন ভাই। ওই যে লিমন আরো দূরই। সো গাইজ, এখন আমরা আছি গলফ মাঠর ঠিক মাঝামাঝি। আর আমরার ইতিমধ্যে জয়েন হইছইন আমরার ছাত্রলীগ নেতা, আমরার বন্ধু আরাফাত ভাই। ভাই। তো ভাই, তুমি তো এখন ছাত্রলীগ নেতা ভাই, তোমার মাততে এখন ডর করে। শরম দিও না ভাই। তো আমরা আছি এখন গলফ মাঠর ঠিক মাঝামাঝি, দেখতেই পাররা অনেক জোশ লাগে। তো গাইজ, আমরা এখন একটু ঘুরমু, তোমরা লগে থাকো, আর এনজয় করো। সো গাইজ, আমরা অনেক সময় গলফ মাঠো ঘুরলাম, আড্ডা দিলাম, দেখলাই তো। আর ব্লগটা কিলা লাগছে অবশ্যই কমেন্ট বক্সে জানাইবা। তো এখন আমরা গলফ মাঠ তনে বারই যাইমু, তো let's go. So guys, golf মাঠো ব্লগ করার পরে সন্ধ্যা হওয়ার কারণে আমরা ব্লগটা আর কন্টিনিউ করতে পারছি না। দেন আমরা গেছি আমার ফুফুর বাড়ি বেড়ানি, তো ওই জায়গাতে একটু ব্লগ করছি। এবং আপনারা দেখতে পাররা চারদিকে রাবার বাগান, তো রাবার বাগানগুলা অনেক সুন্দর দেখতে। এন্ড রাবার বাগান দেখতে দেখতে আমরা গেছি গি চা বাগানো। এন্ড চা বাগান তো সবে জানইন, সিলেটের একটা ঐতিহ্যবাহী চা বাগান। তো চা বাগান এবং এ জায়গার দৃশ্যগুলা খুব সুন্দর। দেন আমরা গেছি লেইকো, এন্ড লেইকটা খুব বেশি সুন্দর, এন্ড মেঘলা মেঘলা থাকার কারণে আরো খুব বেশি সুন্দর আছে। সো গাইজ, এখন আমরা রওনা হইছি ক্লাব বাংলাত যাওয়ার লাগি। তো ক্লাব বাংলাটাও খুব বেশি সুন্দর। এখন আমরা ক্লাব বাংলাত যাওয়ার উদ্দেশ্যে রওনা দিলাম। তো দেখতেই পাররা রাস্তার ভিউটা অনেক সুন্দর, এন্ড চা বাগানগুলা দিয়া আমরা যারাম। সো গাইজ, এখন আমরা আইয়া পৌঁছাইছি ক্লাবো, এন্ড ক্লাবটা দেখতে অনেক বেশি সুন্দর। আমি ফার্স্ট টাইম গেছি, তো আমার কাছে অনেক বেশি ভালা লাগছে। যারা যারা ক্লাবো গেছইন না, অবশ্যই না হইলে একটা বার গিয়া সরাসরি দেখবা, কারণ ভিডিওর মাঝে কভার করা পুরাপুরিটা সম্ভব নায়। তাই আপনারা যদি আইতে চাইন, অবশ্যই আইতে পারইন। খুব সুন্দর একটা জায়গা এবং আইলে ভালা লাগবো এবং প্রকৃতির ভিউটা আপনারা দেখইন আর এনজয় করইন। তো দেন আমরা একটু ফটোশুট করছি, ঘুরছি, এন্ড দেখতে পাররা বাস্কেটবল মাঠ। গাইজ, ক্লাব বাংলাটা আপনারার কাছে কিলা লাগছে অবশ্যই কমেন্ট বক্সো জানাইবা, এন্ড আমার কাছে তো খুব বেশি ভালা লাগছে। তো আপনারার কিলা লাগছে আপনারার মতামত কমেন্ট বক্সো জানাইবা, এন্ড ভিডিওটা ভালা লাগলে অবশ্যই like, comment, share করবা। এন্ড এই জায়গাটাত আইলে আপনারা photoshoot plus video and TikToker ভাই যারা যারা আছইন অবশ্যই আপনারা টিকটক ভিডিও বানাইতে পারবা। তো এখন আমরা বাসার উদ্দেশ্যে রওনা দিছি। সো গাইজ, আজকের ভিডিওটা ঠিক অতটুকু পর্যন্তই। তো দেখতে পাররা ভিডিও এডিটর লাগি ঘুম হইছে না। তো দেখা হইব নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গাত। ততক্ষণ পর্যন্ত ভালো থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ, টাটা।